หมาก็จักมาแต่ทางใดหลายแท้เนาะ มีแต่คนลักเอาหมามาปล่อยใส่เฮาเนาะ เขาบ่มีโครงการใหม่บ่ พวกอันกระทรวงเกษตรนี่แหมเนาะ หมาขุน แต่งัวก็ยังเอาไปขุนเนาะ งัวก็ขุนได้ หมูก็ขุนได้ ไก่ก็เลี้ยงได้ หมาขุนนี่คือบ่พากันเฮ็ดส่งออกนอกนอ เนาะ ตัดสิน รับรองว่าบ่มีผู้ใดกล้ามาปล่อยเลย เสียไปซื้อขายกันแพงคือกันกับงัวกับควายนั่นแหละเนาะ เอ้า ก็แพงซั่นอีหลีแหม แต่งัวควายก็ยังซื้อขายกันเป็นตลาด แม่นบ่ซั่น งัวควายเขาก็ยังเอาไปซื้อไปขายกัน แล้วก็มีงัวขุนควายขุน ไก่พันธุ์เนาะ แม่นบ่ล่ะ หมาขุนนี่บ่พากันเฮ็ดบ่ ส่งนอกแพงเด้ เนาะ มันจั่งบ่ได้เอามาปล่อยวัด รู้จักอยู่ตั๊ว ต่างประเทศ ประเทศใดมันอันซื้อราคาแพงๆ ขุนโลดบ่หยัง ส่งออกนอกตั๊วบัดนี้ มันค่าอีหยัง หมาบางตัวกัดคนอีก จั่งซั่นแหละ ยังว่าแหละ บ่ว่าหมา บ่ว่างัว บ่ว่าควายเด้ คนเด้นั่น รู้จักบ่ล่ะ ภาษามันก็ภาษางัว ภาษาควาย ภาษาหมา มันก็เป็นภาษามัน แต่ว่าเฮาบ่เข้าใจ แต่ว่ามันเข้าใจภาษาคนเด้อ เข้าใจ ภาษาไก่ ภาษานก นกแต่ละชนิดก็มีภาษาของไผของมัน คือเฮานี่แหละ คนไทยก็มีภาษาไทยนี่ คนลาวก็มีภาษาลาวนี่เด้ คนเขมร คนพม่าก็ภาษาไผภาษามันเด้อ พวกเจ้าว่าแม่นบ่ล่ะ คนก็เว้าภาษานี่นี่ คนลาวเว้าภาษาแบบนี้ เขมรเว้าแบบนั้น หมาก็เว้าแบบนั้นเด้ ที่จริงคนเดียวกันนี่เด้ เพียงแต่เฮาอันนั้น ไปใส่ชื่อไว้จั่งซั่นจั่งซี้ซื่อๆ เห็นก็คนเอาหมามาปล่อยดีหลายก็เลยสร้างโครงการใหม่ เปลี่ยนแก้กฎหมายเด้อ พวกอันกระทรวงเกษตรนั่น โครงการหมาขุนส่งนอก เท่านั้นตั๊ว ตั้งแต่งัวขุนก็ยังมีแหม เนาะ ไก่ขุน ไก่พันธุ์ ไก่ไข่มันก็ยังมี พลิกแพลงแปลงไปในแม่อยากมีเศรษฐกิจดีขึ้น เว้าอีหลีเด้นี่ โครงการหมาขุนส่งนอก เขาก็ด่าเฮาแล้วบัดนี้ สุกระเทียบมึงแหน่ แต่งัวก็ยังมีงัวขุน หรือสิเอาอีจวงไปขุน เอาไปขุน ซักมันตดว่าอีห่านี่ นั่งเอ็ดแปดอยู่เทิงรถ ให้อีนั่นเป็นผู้อยู่ อีนั่นก็ดันตดแตกตดแตนมานำทาง เป็นหยังหัว โอ้ย แล้วพวกนี้ ตอนลงค้อยมันบ่ขึ้นเด้ ตอนขึ้นโนนเด้มันจั่งขึ้น ซั่น สังสารวัฏนี่ยาวไกลเด้อ สังสารวัฏ คือวัฏฏะสงสาร การเวียนว่ายตายเกิดของหมู่สัตว์ คือยังว่านั่นแหละ อคัญญสูตร การกำเนิดโลกต่างๆ โลกนี่ก็เกิดขึ้นมาแบบใดแบบใดก็ได้ยินได้ฟังแล้วล่ะ คนที่บ่เข้าถึงความจริงของธรรมชาติ บ่เข้าถึงสัจจะ คือความจริง ความจริงของสิ่งทั้งปวงที่มันเกิดขึ้นแบบใดเป็นแบบใด ถ้าบ่เข้าถึงธรรมะคำสอนพุทธเจ้า ที่พุทธเจ้านำออกมาแสดงสิ คนยังไปพึ่งสิ่งอื่นนอกจากเจ้าของเอง แม้แต่วันที่ก็ไปพึ่ง คนเกิดวันจันทร์มีนิสัยแบบนั้น วันอังคารมีแบบนี้ พุธ พฤหัส ศุกร์ เสาร์ อาทิตย์ มีนิสัยแบบนี้ มันบ่ได้เกี่ยวกับวันเลย เพราะว่าวันมันบ่ทันได้มีตะกี้ บ่ทันได้มีการตั้งวันจันทร์ วันอังคาร วันพุธ พฤหัส ศุกร์ เสาร์นั่นนะ สมัยพระพุทธเจ้ามีชีวิตอยู่ บ่ได้มีวันเด้ แล้วก็บ่มีวันที่พร้อม เข้าใจบ่ล่ะ แม่นบ่เอา เจ้าทองใส เจ้าเกิดก่อนหมู่ มันมีวันหรอบ่ตะกี้ เอา บ่ได้มีเด้ นั่นแหละ เดือนคือกัน มกรา กุมภา มีนานี่ก็บ่ทันได้มีเด้ บ่ทันมีเด้อ ได้แจกแจงรายละเอียดให้ทุกคน เป็นความรู้ใหม่ ที่ทุกคนบ่ได้มี บ่ได้เข้าใจ บ่ฮู้จักเด้ วันที่ก็บ่มี เดือนอ้าย เดือนยี่ เดือน 1 เดือน 2 เดือน 3 เดือน 4 ฮอดเดือน 12 ก็บ่มี สมัยตะกี้บ่มีเด้อ ชวด ฉลู ขันเถาะ มะโรง มะเส็ง มะเมียน มะแม ระกา จอกุน นี่ก็บ่มีเด้อ มันเป็นพิธีวิธีในการทำมาหากินเด้ พวกตกปีนั่น ตกปีนี่ ที่เป็นวิธีหากิน แต่ว่าล่ะ สะเดาะเคราะห์จังซั่น สะเดาะเคราะห์จังซี่ คนเกิดวันนี้ ตกปีนี้ โอ้ย เจ้านี่ถืกปีหมากัด นั่น ปีคอขาด ปีงูใหญ่ ก็ว่าเด้ อย่าลืมว่ามันบ่มีในคำสอนพุทธเจ้าหรอกครับ เฮาต้องละ เฮาต้องรู้เท่าทันสิ่งเหล่านี้ เป็นพวกอันซุมื้อนี้ เป็นประเพณีของตะกี้ก็ เฮาก็โยนความผิดให้แต่ว่าพราหมณ์เป็นผู้พาเฮ็ด แม่นบ่ล่ะ สะเดาะเคราะห์ เสียเคราะห์ จังซั่นจังซี่ บูชายัญ บวงสรวง แม่นบ่ล่ะ บูชายัญหรือบวงสรวง ล้วนแล้วแต่เกิดจากความหวาดกลัวของคนเอง คนมันย้าน ก็เลยไปหาพึ่งพิธีกรรมต่างๆ แล้วก็หามื้อหาเว็นจังซี่ จังเช่นว่า ฤกษ์งามยามดีในการสิออกไปทำมาหากิน ฤกษ์ค้าขาย ฤกษ์แต่งงานจังซี่แหม มันบ่ได้มีเด้ พุทธเจ้าบ่ได้เคยสอนเด้แนวจังซี่ ช้างแก้วหนึ่งค่ำ ช้างแก้วขึ้นสู่ปราสาท ค่ำสองค่ำ ฟังธรรมผีปราสาท สามค่ำ บายหน้าโคชน สี่ค่ำ ความคนบ่ทันเมี้ยน ห้าค่ำ ต้องเศียรพระรามจังซี่ หกค่ำ ส่งสำเภาไปค้า บ่ได้มีเด้อ นี่แหละ จังว่าทุกคนน่ะพึ่งสิ่งอื่นอันเป็นพิธีกรรม เพราะว่าบ่ถึงธรรมของพระพุทธเจ้า เข้าใจบ่ล่ะ 15 ค่ำมันสรุปว่าจังซี่เด้ 15 ค่ำบ่ดีจักอย่าง บ่รู้มันว่า แต่ว่าพระพุทธเจ้าเฮาว่า 15 ค่ำเนี่ยควรละแก่การงาน ทุกคนให้เข้ามาสู่การฟังธรรม มาฟังหนทางอันเป็นอริยะ คือมรรคมีองค์แปดนั่นเอง นั่นแหละ พวกพราหมณ์เขาตั้งพิธีบูชายัญ เอาสัตว์อื่นมาฆ่า เพื่อให้เจ้าของมีความสุข เพื่อให้เจ้าของพ้นจากเคราะห์นั่นเคราะห์นี่ ที่จริงมันบ่มี ฤกษ์งามยามดีก็บ่มี เคราะห์นั่นเคราะห์นี่ก็บ่มี คนเกิดวันนั้นวันนี้ ตกปีนั่นตกปีนี่ แล้วสิ เจ้านี่ปีคอขาดเด้ จังนี้บ่ได้ เจ้าต้องไปเสียเคราะห์ ซุมื้อนี้เขาให้พวกเขาเอิ้นหมอธรรม เห็นบ่ล่ะ มันบ่แม่นหมอธรรมเด้ แต่ว่าใส่ชื่อให้มันว่าหมอธรรม หมอเป่า อันนั้นนี่นะ แล้วฟังแล้วเอาไปพิจารณาเบิ่ง ในสมัยพุทธเจ้าบ่มีผู้ใดฮู้จักซั่น ว่าพุทธเจ้าเกิดวันหยัง วันที่เท่าไหร่ วันจันทร์ วันอังคาร วันพุธ วันพฤหัส วันศุกร์ วันเสาร์ ที่เท่าไหร่ เดือนมกรา กุมภา มีนา เมษา มีอยู่บ่ เอา แม่นว่าซั่น ชวด ฉลู ขันเถาะ มะโรง มะเมีย มะแมเนี่ย ระกา จอกุน มีอยู่บ่ เอา บ่ได้มีเด้ มีแต่ว่า 15 ค่ำเดือน 6 โลด นั่นแหละ เขามาแต่งขึ้นมาประดับประกอบใหม่ดอก แล้วก็เป็นวิธีการในการทำมาหากินของคนนำ ดูดวงจังซี่ มันมีอยู่บ่ดวง มันบ่ได้มีเด้ จึงบอกว่าการกระทำสำคัญที่สุด อันเกิดจากใจเป็นใหญ่ ใจเป็นประธาน คนเฮาถ้าคิดดีก็สิทำดี ถ้าคิดเลวก็ทำเลวนั่นแหละ นั่นขึ้นอยู่การกระทำเด้ บ่ได้ขึ้นอยู่กับชาติตระกูลพร้อม บ่ได้ขึ้นอยู่กับชาติตระกูล บ่ได้ขึ้นอยู่กับการเกิดวันจันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์เด้ ตะกี้มันบ่มี ถ้ามีพระพุทธเจ้าเทศน์แล้ว คนเกิดวันจันทร์ดีนะ พฤหัสดีนะ ศุกร์ เสาร์ดีนะ เพิ่นเทศน์แล้ว เพิ่นเอาการกระทำเป็นใหญ่ เห็นบ่ นี่ มโนกรรม กายกรรม วจีกรรมขึ้นมาเลยนี่ พวกเฮาถ้าจะเข้าถึงธรรมดีๆ นั่น เลิก ทำความรู้แจ้งเห็นจริงตามความเป็นจริงเลย เอาความจริง แล้วนึกคิดพิจารณาเบิ่งดีๆ มันเกี่ยวกับวันอยู่บ่ แม่นบ่ซั่น ชื่อของคนมันบ่ได้สำคัญเด้ นายทองดีจังซี่ เป็นโจรก็มี ปล้นจี้ฆ่าก็มี แม่นบ่ คนก็ใส่ชื่อแต่ดีๆ ดอก นายเลวนี่คือบ่ใส่ แม่นบ่ซั่น นายเลว นายชั่วช้า สามานย์ คือบ่มีจักคนเหรอ แม่นบ่ล่ะ นะ มันบ่ได้เกี่ยวกับชื่อเด้ คนชื่อว่าหมาก็ยังมีอยู่เนาะ แต่ว่าคนชื่อว่าชั่วช้าสามานย์ นายสารเลวนี่คือบ่มี แม่นบ่ซั่น นั่นแหละ มันบ่ได้เกี่ยวกับวัน วันนี่เป็นของเกิดทีหลังทั้งเบิด เกี่ยวกับกรรม เรามีกรรมเป็นเผ่าพันธุ์ เรามีกรรมเป็นทายาท กรรมคือการกระทำของเฮาเอง เป็นจุดประกายเริ่มต้นไว้แล้ว สั่งสมไว้แล้วในใจ คำว่าทายาท เฮาก็ต้องมาได้รับกรรมที่เฮาเฮ็ดเอาเองเด้ บ่แม่นทายาทโดยเชื้อสายกำเนิด สายเลือดเด้ บ่ได้เกี่ยวกันเด้หม่องนี้ ก็ซั่นคนในตระกูลนั่น ถ้าว่าเป็นตระกูลดี มันก็ดีไปเบิดทุกคนนั่นตั่ว คนกินเหล้าก็ยังมี คนขายยาบ้า กินยาบ้าก็ยังมี คนดีก็ยังมี ขึ้นอยู่การกระทำของไผของมันเด้ บ่ได้เกี่ยวกับชาติ เกี่ยวกับตระกูลเด้ นั่นแหละ ทำความรู้แจ้งเห็นจริงตามความเป็นจริงโลด เฮานะ ถ้าเฮาเอาพุทธธรรมสงฆ์เป็นที่พึ่ง พุทธะ คำว่าพระพุทธเจ้าคือผู้รู้ทุกอย่างนั่นแหละ เพิ่นเจ้าเป็นผู้แรกที่เพิ่นรู้ เพิ่นนำความรู้ทั้งหลายออกมา เป็นสัพพัญญู เป็นรู้ทุกอย่าง ถ้าเฮาเชื่อเพิ่น เฮาก็ลองพิจารณาตามเบิ่งดู มันเกี่ยวกับวันอยู่บ่ เลิกงานแต่งงานจั่งซี้ เขาก็แต่งว่า 9 โมงเป็นเลขดีแม่นบ่ เก้าหน้าเก้าหลังว่าซั่น มันคือเลิกกันอยู่ซั่น มันคือบ่อยู่นำกันทุกคู่ แม่นบ่ จั่งซั้นแล้ว คนผู้เดียวเปลี่ยนชื่อแล้วเปลี่ยนชื่ออีก นิสัยสันดานก็อันเก่าอยู่ สิเปลี่ยนไปใด ถ้าบ่เปลี่ยนพฤติจิต เปลี่ยนความคิดซะก่อน เปลี่ยนพฤติกรรมทางใจ สัมมาทิฏฐินั่นแหละ นั่นแหละ แต่ว่าคำว่ามีดวงตาเห็นธรรมนี่ มันบ่ได้แม่นแนวยากเด้ เฮาฟังธรรมให้มาก ฟังธรรมให้บ่อย ฟังเรื่อยๆ เรื่อยๆ ก็เริ่มเปลี่ยนความเห็นใหม่ตั๊ว บ่ซั้นสิว่าสัมมาทิฏฐิบ่ เปลี่ยนความเห็น แต่เก่าเฮามีความเห็นว่าคนเกิดวันนั้นวันนี้เป็นคนดี ชื่อนั้นชื่อนี้เป็นชื่อดี ฤกษ์นั้นฤกษ์นี้เป็นฤกษ์ดี ปีนั้นปีนี้เป็นปีดี แม่นบ่ซั้น แล้วปีบ่ดีคือว่าพากันตายเบิด ถ้ามันเป็นไปตามที่ปีเขาว่าบ่ดี ตกปีใหญ่ ตกปีงูใหญ่ ตกปีเสือ ตกปีลิง ตกปีม้า ปีแพะ ปีแกะจั่งซี้ มันคือบ่แพะบ่แกะนำกันไปเบิด แน่ มันเกี่ยวกันบ่ล่ะ นั่นแหละ ถ้าเฮาเข้าใจลึกซึ้งในคำสอนพุทธเจ้าแล้ว เฮาสิเปลี่ยนความคิดเห็นใหม่ได้ เพิ่นจึงบอกว่าสัมมาทิฏฐิ มีความเห็นถูกต้องตามความเป็นจริงเด้ สัมมาทิฏฐิ มีความเห็นถูกต้องตามความเป็นจริง เพิ่นแปลว่ามีความเห็นถูกต้องโดยชอบธรรม ซึ่งแปลสืบต่อกันมาแบบนั้นก็บ่ผิด ชอบธรรมคือตามความเป็นจริง เมื่อมีความเห็นตามความเป็นจริงแล้ว ความคิดดำรินี่ ความคิดเห็นเวลาเฮาสิเฮ็ดนั่นเฮ็ดนี่ หรือเห็นอันใดอันหนึ่งปุ๊บนี่ ความคิดมันก็ดีเองตั๊ว เพราะว่ามัน ถ้าถืกอันเดียวแล้วทั้งเบิดก็ถืกไล่นำกันเลย นี่แหละดวงตาเห็นธรรมก็เลย ก็ใช้ชีวิตแบบบ่ค่อยผิดพลาด บ่ผิดพลาด บ่หลงใหลไปตามวันเดือนปีเกิด มันบ่มีวันเดือนปีเกิด จักบ่ล่ะ มันบ่มีชวดฉลูขาลเถาะ วันจันทร์วันอังคารพุธพฤหัสมันบ่มี ฤกษ์นั่นฤกษ์นี่มันบ่มี การกระทำทางใจเฮาต่างหาก เป็นตัวตนใหญ่มัน นี่แหละ มโนปุพพัง มโนมายา มโนเศรษฐา ใจเป็นใหญ่ ใจเป็นประธาน ใจเป็นผู้คิด เป็นผู้นึก ถ้าคิดผิดแล้วก็กระทำผิด ถ้าคิดถูกก็กระทำถูกกันเอง แล้วฟังดีๆ ก่อนพุทธกาลนั่น หรือสมัยพุทธเจ้าเกิดมานี่ จั่งซี้ จะบ่มีว่าวันที่เท่านี้ พุทธเจ้าเกิดวันที่ 8 จั่งซี้ก็บ่แม่น แม่นบ่ บ่มีแหม เวลาเท่านี้เท่านี้ก็บ่มี ฟังดีๆ เด้อ นั่นแหละ เพราะความบ่รู้ พวกเฮาจึงไปหาพึ่งสิ่งอื่น พึ่งพิธี ซึ่งพิธีมันมีมาแล้วแต่ก่อนเก่า โดยความเข้าใจว่า เพราะว่าความกลัว เพราะความไม่เข้าไปรู้แจ้งเห็นจริงตามความเป็นจริงของสิ่งทั้งปวง คือธรรมชาตินี่เอง ก็เลยไปหาพึ่งพิธี เพื่อจะเอาพิธีเนี่ยมาป้องกันเจ้าของ ให้เจ้าของอยู่ดีมีสุข ให้ตัวเองไม่เจ็บไม่ไข้ไม่ปวดไม่ป่วย ให้ตัวเองร่ำรวย เบิ่งดู ทุกคนก็ทำพิธีจั่งซี้ได้เบิดทุกคนเด้ แต่เฮ็ดพิธีแล้วก็คือบ่เจ็บบ่ปวดบ่ป่วย แล้วก็ร่ำรวย มันก็ต้องร่ำรวยเสมอกัน ก็ต้องเฮ็ดได้เสมอกันนะ บ่ได้เกี่ยวกันเด้ล่ะ ก็จั่งซั้นแหละ ผู้ใดก็เฮ็ดเป็น คือการขอนั่นแหละ การขอจากสิ่งศักดิ์สิทธิ์ แม่นบ่ ไผก็ขอเป็นเด้ คนจน คนทุกข์ คนยาก บ่มีอยู่นี่ รวยเบิด ถ้ามันได้ตามนั้น จั่งซั้นแหล้ว นั่นแหละ มันจึงบอกว่าทุกอย่างสำคัญที่มโนกรรมเป็นที่หนึ่ง ความคิดของเฮาเองนั่นล่ะ มโนกรรมก็เด้ ใจเป็นใหญ่ ใจเป็นประธาน สิอกหักผิดหวังล้มเหลวหรือสมหวัง ก็เพราะความคิดของเฮานั่นแหละ เป็นตัวเริ่มต้นใหม่ ทั้งหลายทุกคนเอาไปพิจารณาเบิ่งเด้อ ชวดฉลูคันเถาะมะโรงมะเสงมะเมียมะแมละกาจอกุลบ่มีในพุทธศาสนานะ ปีชงปีเชงบ่มีนะ ผู้ใดมันก็ชงเป็นตั๋ว แต่อยากรวยแหม แม่นบ่ซั่น บ่ได้มี บ่ได้เกี่ยวกันเลยกับการกระทำของมนุษย์ ดาวบนฟ้าสิมาเกี่ยวอิหยังกับชะตาชีวิตคนบนดิน ดาวบนฟ้าจะมาเกี่ยวอะไรกับการเกิดของหมู่มนุษย์ทั้งหลายบนดิน ชะตานี่แปลว่าหยัง จั่งซั้นแหละ ก็แปลชาตินั่นแหละ ภาษาบาลีว่าจั่งซั้น การเกิด ดาวบนฟ้าจะมาเกี่ยวกำหนดการเกิดอิหยังกับของมนุษย์ เพราะมันเป็นหยังมันจั่งเกิด มนุษย์จั่งเกิด สัตว์จั่งเกิด เพราะว่ามันยังมีตัณหาและอุปาทาน มันวางบ่ทันได้ และจึงว่ามันบ่ได้เกี่ยวกันเด้กับดาว ดาวนั่นดาวนี่ เด้อ นั่นแหละ ฟังแล้วเอาไปใคร่ครวญพิจารณาเบิ่งจริงหรือบ่จริงก็ดี บางคน ชื่อของคนก็บ่เกี่ยวกันว่าสิเป็นคนนิสัยดีหรือบ่ดี แม่นบ่ มีแต่ผู้ตั้งชื่อดีๆ เบิดนั่นแหละ นางชั่วช้าสารเลวนี่คือบ่ตั้งแหน่เนาะ แม่นบ่ล่ะ มีแต่ตั้งเอาดีๆ เบิดเด้ ไผก็ดี อย่าลืมว่าทุกคนเกิดมาเด้ มีผู้ใดฮู้วันเกิดเจ้าของดอก หรือสิเถียง แท็กซี่มึงฮู้อยู่บ่ ถ้าว่าฮู้น่ะ กูสิถามว่าไผบอก มีผู้ใดฮู้วันเกิดเจ้าของเด้ นั่นแล้ว บางคนพ่อตายแล้ว บางคนก็พอดีออกลูกมา แม่ก็ตาย ผู้ใดบอก ซุมื้อนี้ก็ว่าพยาบาลบอกมั่ง ญาติบอกมั่ง ก็เชื่อเอาเลยตามนั้น แล้วก็ไปถือเอาเลยตามนั้น ว่า โอ๊ย กูเกิดวันดี วันครูเด้ กูเกิดวันแข็ง วันอังคารเด้ แม่นว่าซั่น มันบ่ได้เกี่ยวกับเกิดวันแข็ง วันบ่แข็ง มันเป็นสมมุติที่เขามาหาเงินซื่อๆ เด้ แล้วเขาก็ไล่นั่นน่ะ แม่นบ่ ชวดละกาจอกุลมะโรงมะเสงมะเสง โอ้ ปีนี้เจ้าตกปีอันหมากัด ซวยเด้ เจ้าต้องไปสะเดาะเคราะห์แบบนี้ ทำเคราะห์แบบนี้ เห็นบ่ล่ะ มันบ่ได้เกี่ยวกับพุทธศาสนาเลยเด้ นั่นแหละ ถ้าผู้ใดอยากรอด อยากพ้น หันเข้ามาศึกษาธรรมะของพระพุทธเจ้า รอดพ้นจากสิ่งทั้งปวงเลยเด้ บ่ได้แม่นส่ำหนึ่งเด้ จั่งว่าเพิ่นจึงบอกว่า เป็นหยังเพิ่นคือว่าพึ่งตน พึ่งธรรม พึ่งธรรมะ คำสอนของเพิ่น ศึกษาให้ละเอียด บ่มีคำว่าฤกษ์งามยามดีนี่ สิบ่มีเลย ตอนเช้าให้เธอไปทำอย่างนี้ เวลานี้นะเธอจะเจริญ บ่มี เจริญโดยทางโลก เจริญโดยทางหยัง เพิ่นบ่ได้ว่าจั่งซี้เด้ มีแต่ใดในขณะใดครูใดนี่ คิดดีก็ดีเมื่อนั้นเลย ขณะใดครูใดนี่ ทำดีก็ดีตอนนั้นโลด จักบ่ล่ะ นั่นแหละ เพราะว่าหยัง ขนาดวันเกิดเฮายังบ่รู้ ถ้าผู้ใดยังเถียงอยู่ว่ารู้นั่นนะ คิดให้มันตามความเป็นจริงเด้อ ไผบอก พ่อแม่บอก พยาบาลบอก หมอตำแยบอก เด้อ นี่แหละความจริงก็เลย บ่ซั่นสิว่าทุกคนเกิดมาด้วยตัณหาอุปาทานคืออวิชชาบ่ อวิชชาเป็นปัจจัยบังเกิดสังขารบ่ นั่นแหละ ความบ่รู้ทั้งเบิดนั่นแหละ เกิดมามืดดำมันแหละ เป็นจั่งซั้น เดี๋ยวสิภาษาหยังสิรู้วันตายบัดนี้เนาะ แต่วันเกิดยังบ่รู้ล่ะ สิไปรู้วันตายหม่องใดบัดนี้ เอ้า ฝึกเอา ถ้าอยากรู้วันตาย แล้วหลายๆ คนก็มีพระประจำวันเกิดอีก เนี่ย มันหาแนวมาขายเด้ พระประจำวันเกิด วันจันทร์ปางนั่น วันอังคารปางนี่ ผมเอาไปเอาท่าย่างท่านั่งของพระพุทธเจ้ามาให้เป็นของขายเบิด นี่แหละคนบ่เข้าใจความจริง ก็เลยว่าเป็นพระประจำวันเกิด วันจันทร์ท่านี้ แล้วก็สวดแบบนี้ ว่าเด้เนาะ มันบ่มีวันเกิดนั่นนะ บ่มีวันเกิดดอก วันจันทร์อังคารมันก็บ่มีอยู่แล้ว เดือนมกรา กุมภา มีนา มันก็บ่มีอยู่แล้ว ชวด ฉลู คันเถาะ มันก็บ่มีอยู่แล้ว บ่มี ไปค้นเบิ่งโลดว่า พระไตรปิฎกใดก็ดี บ่มีดอก มันมีมาทีหลัง เขามาแต่งมาทีหลัง เขาจึงเลื่อนมา แม้กระทั่งการตั้ง พุทธเจ้าเฮาตั้งเนี่ย ตั้งขึ้นตามธรรมชาติที่มันเป็น ตั้งขึ้นตามอารมณ์คนพร้อม มีแต่หลักธรรมชาติล้วนๆ เด้ พุทธเจ้าเฮาตั้ง บ่หนีจากความจริงโดยธรรมชาติเด้ ขึ้น 8 ค่ำหรือขึ้น 15 ค่ำจั่งซี้ เพิ่นก็เบิ่งว่า การโคจรของดวงดาวดวงอาทิตย์และโลกมันบังกันแบบใด เกิดน้ำขึ้นน้ำลงแบบใด เพิ่นก็เลยตั้งแบบนั้น เลยว่าแรม เพิ่นเลยว่าค้างแรม ค้างขึ้น เพิ่นเบิ่งอารมณ์คน ถ้าค้างแรมมันเป็นเดือนมืด คนตะกี้สมัยเก่านั้น พวกขโมยขโจรทั้งหลายเนี่ย ออกลักจี้ลักปล้น และอารมณ์ของคนเองมันฮ้อน ค้างแรม เข้าใจบ่ล่ะ แรมนี่ น้ำทะเลมันลงไป อายน้ำบ่ฟูขึ้นมา จักบ่ล่ะ อันจั่งซั้น อีเกิ่ง ดวงจันทร์มันบัง จักบ่ล่ะ จั่งซั้นแหละ ค้างแรม โลกหมุนไปตามแกนของมันเอง นี่เพิ่นตั้งโดยธรรมชาติทั้งเบิด เพิ่นเรียกว่าอารมณ์คนเขาฮ้อน แม้บุตรภรรยาสามีตลอดทั้งญาติทั้งหลายหมู่พวกเพื่อนฝูง อากาศมันฮ้อน เฮ็ดให้คนใจฮ้อน เพิ่นเลยว่า ค้างแรม ก่อนมันสิพุ่งทะลุสูง พากันหยุด เลิกการเลิกงานมาฟังธรรมแหน่เด้อ มาปฏิบัติธรรมแหน่เด้อ เพิ่นจึงมี 8 ค่ำ 15 ค่ำมั่ง นี่ ถ้าบ่มีผู้เข้าเลย คนบ่เข้าวัดเลย บ่เข้าฟังธรรมเลยนี่ เริ่มตั้งแต่ค่ำแรกนี่ แรมแรกนี่ไล่ขึ้นไปจนฮอดพุ้น จักบ่ล่ะ ฮอด 15 ค่ำ มีแต่ความโกรธ มีแต่ความโมโห มีแต่ความสั่งสม สั่งสมความอยากได้ อยากดี อยากมี อยากเป็น เห็นบ่ล่ะ จั่งซั้น ค้างขึ้น บาดนี้ อารมณ์คน น้ำทะเลมันขึ้น ดวงอาทิตย์ น้ำทะเลมันก็ขึ้น เห็นบ่ล่ะ น้ำทะเลมันก็ขึ้น อายน้ำมันก็ขึ้นมา คนก็เลยอารมณ์ดี อารมณ์เย็น อารมณ์สุนทรีย์ ราคะเกิดมาก จักว่า ราคะมันเกิดมาก คือจั่งเขาพากันไปฮันนีมูน โอ้ เว้าฝรั่งพร้อมกูบาดนี่ ไปจีบกันตอนเดือนหงาย จักว่าล่ะ ตาสินเคยเฮ็ดอยู่บ่ มื้อเจ้าไปแต่วันนี้ฝนตก เจ้าจักบ่ 14 อีกครั้ง หรือไปแต่ตอนฝนตกบ่ คือจั่งซั้นแหล้ว นั่นแหละ อารมณ์คนมันไปทางราคะมาก มันสิใคร่ครวญทางนี้ มันเย็น นี่เพิ่นตั้งโดยมวลอากาศใหญ่ๆ แบบโลกดวงอาทิตย์ดวงจันทร์หมุนใส่กันเด้ เป็นแบบนั้น นี่คือพุทธเจ้าตั้งแบบนี้ ราคะมันสิกล้าโพด มันสิเป็นการเพาะบ่มความอยากได้อยากดีอยากมีอยากเป็น มันก็สิหาทรัพย์สมบัติมากมายมาเห็นแก่ตัว มาบำรุงบำเรอเลี้ยงกาม เข้าใจบ่ล่ะ เพิ่นก็เลยว่าเข้าวัดฟังธรรมแหน่เด้อ ความหมายเพิ่นนั่น นั่นแหละ แล้วก็ว่าเดือนหงายนี่ ขโมยขโจรสิบ่ค่อยออกปล้นออกจี้ บ่ค่อยออกลัก อะไรจั่งซั้น พวกพราหมณ์มันมีอยู่แล้ว แต่ว่าพวกพุทธศาสนาบ่ได้มีเด้ แนวจั่งซี้ อันเกี่ยวกับว่าวันจันทร์วันอังคารวันพุธพฤหัส ที่จริงก็บ่ทันมีคือกันเด้อ เขาเจ้ามาปะตั้งทีหลัง แต่สิมีวันที่ 1 ก็คือวันที่เผาพระพุทธเจ้านั่นแหละ พ.ศ. 1 วันที่ 1 จักว่ามันถืกวันจันทร์อังคารพุธพฤหัสก็บ่รู้ นอกจากไล่ย้อนมาเอาเด้ เด้อ คือเขาเจ้ามาตั้งทีหลัง แล้วมันไล่ย้อนเอาเด้อ สมัยตะกี้บ่มี จันทร์อังคารพุธพฤหัสบ่มี เพราะฉะนั้นก็ต้องมีในพระไตรปิฎกว่าพุทธเจ้าเกิดวันที่ 8 พฤหัสบดี วันพฤหัสบดีที่ 8 เดือนมิถุนายนจั่งซี้ มีอยู่บ่ บ่ได้มีเด้ เอา เวลา มันต้องลงเวลาพร้อมพุ้นแหละเนาะ สำคัญคักปานนี้นะ ถือว่ามันบ่มี ที่เพิ่นบอกว่าดาวบนฟ้าสิมาเกี่ยวหยังกับชะตาชีวิตของคนบนดินที่ขึ้นมาเกิดนะ บ่ได้เกี่ยวกัน นั่นแหละ ให้พวกเฮาพิจารณา เสียเคราะห์สะเดาะเคราะห์ แต่งกระทงหน้างัวหน้าควายก็เจ้าของนั่นแหละโง่หลาย เลยเป็นงัวและควายพร้อม แม่นบ่ล่ะ พวกพราหมณ์พวกนั้น ซุมื้อนี้บ่เอิ้นพราหมณ์ดอก เอิ้นหมอธรรม มันบ่แม่นหมอธรรมเลยนั่นน่ะ เขาเอิ้นวิธีหากิน เป็นจั่งซั้น แล้วเฮาสิไปเสียเวลาหยังกับสิ่งทั้งหลายเหล่านั้น หลายๆ อย่างเอาไปคิดพิจารณา เลิกออกเสีย เนี่ย หันเข้ามาสู่รัตนตรัยอย่างเดียว เข้ามาสู่พระ ความรู้ของพระพุทธเจ้าเป็นเครื่องนำทาง การเดินตามธรรม การเดินตามทางที่พระพุทธเจ้าวางไว้ จึงว่าเอาธรรมเป็นที่พึ่ง แต่เฮาเข้าถึงโดยความรู้ของพระพุทธเจ้า กระทำตามธรรมที่พระพุทธเจ้า กระทำตามความรู้ของพระพุทธเจ้าแล้ว เรียกว่าเดินตามธรรม ผู้เดินตามธรรมนั่นเรียกว่าพระสงฆ์ สงเคราะห์ตัวเองได้แล้ว นั่นแหละ เป็นจั่งซั้น ก็เลยว่าพึ่งตนพึ่งธรรม ไปทางใดมันก็ร่าเริงอาจหาญตั๊ว มันรู้จักความจริง พวกยังงมงายหลงใหลเหล่านั้นเหล่านั้นอยู่นั่นครับ เฮาเบิ่งแล้วก็ปล่อยเขาไปตั๊ว เพราะว่าเฮาไปแก้ไขบ่ได้ บุคคลผู้นั้นต้องสอนตน ฝึกตนโดยตน สอนตนเอง แม้ขนาดพุทธเจ้าเพิ่นก็ยังว่าเราตถาคตน่ะ เป็นแต่เพียงผู้บอกทางเท่านั้นเด้ เชื่อหรือบ่เชื่อ จริงหรือบ่จริง เจ้าต้องเป็นผู้ไปพิสูจน์เอง นั่นแหละ ไผสิเฮ็ดอิหยังให้ลาเฮ็ดโลด ขึ้นบ้านใหม่ ถ้ามันเฮ็ดแล้วก็ขึ้นโลด เข้าใจบ่ล่ะ แต่งงานซุมื้อมันบ่แต่งซะ มันฟาดกันมีลูกซะก่อนพุ้นน่ะ แน่ บางคนมันก็คืออยู่นำกันไปเลยอยู่เนาะ จั่งซั้นแหละ ฤกษ์งามยามดีมันมีมาจากไหน มันบ่มีดอก ขึ้นต้นที่ใจของเฮาเอง ถ้าเฮาคิดดีแล้ว เฮาก็ต้องพูดดีและทำดีไปตามนั่นแหละ นั่นแหละ ผู้ใดสิขึ้นบ้านใหม่ ขึ้นเลยเด้อ มันแล้วแล้ว ตอนที่เขาบ่ทันได้แล้ว พวกช่างเขาก็นอนอยู่หั่นนี่แหละ เขาสร้างตึกบักใหญ่บักเปเท่าใดล้าน พวกคนการคนงานทั้งหลายก็นอนอยู่ในหั่นนี่ล่ะ มันนานแล้ว มันนานแล้วหลาย บางทีก็ฆ่ากันตายอยู่ในหั่นก็มี นั่นจั่งซั้นแล้ว ขึ้นอยู่กับใจของเฮาเองเด้อ แต่งงานจั่งซี้ แต่งจั่งใดก็ฮู้ละแต่งโลด บ่ได้เกี่ยวกับนั่นนี่ คาลงคาลำอิหยังบ่มีดอก เพิ่นว่าใจเป็นใหญ่ ใจเป็นประธาน จักบ่ล่ะ แต่ถือว่าใจทุกคนนั่น เลิกงมงายนะ แต่ว่าพ่อแม่ปู่ย่าตายายพาเฮ็ดมา ก็พ่อแม่ปู่ย่าตายายก็บ่ได้รู้ ก็บ่แม่นว่าจะสิไปยึดถือเอาของเก่าแบบนั้น หันเข้ามาเบิ่งธรรมะพุทธเจ้า ฟังธรรมะของพุทธเจ้าดีๆ ศึกษาธรรมะพุทธเจ้าดีๆ เด้อ เมื่อศึกษาดีแล้ว สิวางหรือบ่วางก็เบิ่งเอานั่นแหละ บ่ซั้นเพิ่นสิว่าละสัญญาบ่ แม่นบ่ ถ้าละสัญญา รู้เท่าทันสัญญา บ่ปรุงแต่งในสัญญาได้แล้ว เวทนาคือความรู้สึกในความพอใจและบ่พอใจมันเกิดบ่ได้ มันก็นิโรธดับพุ้นตั๊ว แล้วสัญญาเวทยิตนิโรธ บ่แม่นคันไปนั่งสมาธิหลับตาอึ้งตึงเด้อ แค่นี้ ถ้าเฮาเข้าถึงรู้แจ้งในคำสอนพระเจ้า เขาเรียกว่าได้ดวงตาเห็นธรรม เป็นจั่งซี้ การดำเนินชีวิตเนี่ย เมื่อมีสัมมาทิฏฐิ มีความคิดเห็นถูกต้องโดยธรรมแล้ว มีความเห็นถูกต้องตามเป็นจริงของธรรมชาติที่เกิดขึ้นแล้ว เข้าใจบ่ล่ะ สัมมาทิฏฐิ สัมมาสังกัปโป คือความดำรินี่ ความคิดก็ถืกไปนำ สัมมาวาจา การเว้าก็บ่เป็นไปเพื่อเบียดเบียนทำร้ายไปนำเด้ล่ะ สัมมาวาจา สัมมากัมมันโต การกระทำก็ถูกต้องโดยชอบธรรมแน่ กระทำตามความเป็นจริงเด้นี่ บ่ได้ไปแต่กระทำตามดวง บ่ได้กระทำตามวันเวลา บ่ได้กระทำตาม สัมมากัมมันโตแปลว่าการกระทำนี่แหละ การกระทำเด้อ เฮ็ดอิหยังเฮาก็เฮ็ดโดยความไม่ประมาท เฮ็ดโดยความรอบคอบ แม่นบ่ซั่น บ่ได้เฮ็ดแบบงมงายว่า โอ้ย สูก็สิตั้งกิจการอันนี้ สิขึ้นบ้านใหม่จั่งซี้ ตั้งแต่กี้เฮาบ่รู้ เฮาต้องรอพวกหมอธรรม หาผู้นั้นผู้นี้มาหาบเงินหาบทอง พาขึ้นบ้านใหม่ แม่นบ่ซั่น ก็คือฆ่าไก่กินปันกันอยู่ซั่นเนาะ ก็จั่งซั่นแหล้ว นั่นแหละ เรียกว่าการกระทำโดยชอบธรรมเนี่ย มันก็เลยบ่ต้องไปรอไปถ่าไผ เฮ็ดเลย นั่นแหละ สัมมาอาชีโวก็ประกอบอาชีพสุจริตตัวบัดนี้ นั่นแหละ สัมมาวายาโมก็มีความเพียร คือพร้อมแล้ว ตอนนี้กูอยากเฮ็ดหยังกูก็เฮ็ดเลยนะ ความเพียร เข้าใจบ่ล่ะ จนถึงสัมมาสติ เนี่ย สติบัดนี้ คำว่าสตินี่เป็นเครื่องกว้างขวาง แต่สิเว้าเรื่องเฮารู้แจ้งความเป็นจริงตามความจริงของโลกแล้วเนี่ย สติ เฮาสินึกถึง เฮาสิเฮ็ดนั่นสิเฮ็ดนี่ ฤกษ์งามยามดีบ่มีดอก เนี่ย สติตัวนี้ถูกต้อง ก็ดำเนินชีวิตธรรมดาปกติเนี่ย มันก็รู้แจ้งเข้าไปพอแฮงแล้วก็ สัมมาสมาธิก็คือมีความตั้งใจนั่นแหละ ตั้งใจ สัมมาสมาธิ สัมมาสติ แล้วก็สัมมาสมาธิ นี่ก็รวมเข้ามาอยู่ในความตั้งใจนี่เอง เมื่อบ่มีการดำเนินอิหยังผิดพลาดแล้ว มันเป็นไปตามธรรมแล้ว พุทธธรรมสงฆ์ก็คือตัวเฮาเอง พุทธะก็คือตัวเฮาเองแล้ว เฮารู้แจ้งเนาะ นั่นแหละ คำว่าดวงตาเห็นธรรมก็เลย อย่าไปคิดยากว่าต้องบรรลุนั่นบรรลุนี่แบบนั้น อันนั้นเป็นวิธีการสอนมันซื่อๆ เด้อ อันนี้เว้าโดยกว้างๆ โดยการดำเนินชีวิตโดยหลัก การดำเนินชีวิตตามหลักแห่งธรรมชาติ ตามความเป็นจริงเด้อ เป็นสัมมาทิฏฐิเนี่ย ที่พระพุทธเจ้าว่า หนทางแห่งความบริสุทธิ์หลุดพ้น มรรคมีองค์แปด นี่แหละ อิหยังเป็นมรรคมีองค์แปด ก็เริ่มสัมมาทิฏฐิก่อน มีความเห็นถูกต้องตามความเป็นจริง เข้าใจบ่ล่ะ ถูกต้องตามความเป็นจริง โดยธรรมชาติที่มันเป็นของมันนี่แหละ อย่างอธิบายไปในก่อนนั่นแหละ ในเบื้องต้นนั่นแหละ นั่นแหละ เป็นจริงคือ ถ้าคิดดีเมื่อไหร่ กระทำดีเมื่อนั้นนี่แหม สิ่งใดพร้อมในการกระทำแล้วก็กระทำโลดนี่แหม บ่ได้เป็นไปตามฤกษ์งามยามดี บ่ได้เป็นไปตามว่าแต่พึ่งผีสางนางไม้เทวดา บ่ต้องเป็นไปตามว่าเฮาต้องบวงสรวง ให้เทวดาอินทร์พรหมหรือเจ้าที่มาดลบันดาลนั่นนี่ให้ เฮาจั่งสิสำเร็จ บ่ได้เกี่ยวกันเลย คือเฮาสร้างวัดอันนี้แหละ เสาพร้อมแล้ว คนพร้อมแล้ว ดินพร้อมแล้ว ขุดขึ้น ดันขึ้นเลย บ่ได้เกี่ยวกัน บ่ได้ไปบวงสรวงไผ ผู้ใดเป็นช่าง ผู้ใดมีนั่นเฮ็ดนี่ เฮ็ดเลยเด้นี่ บ่มี โง่หงโง่เฮง มันสิมีมาแต่ทางใด เฮาบ่สนใจอยู่แล้ว ปีชงปีบ่ชงเชง มันสิไปชงเชงมาแต่ทางใด คนที่เข้าถึงพุทธศาสนาเป็นแบบนี้ ส่วนพวกดำเนินของเจ้าของก็เฮ็ดไปโลด ถ้าคิดว่ามันนั่นก็ดีแม่นบ่ล่ะ นี่เฮาหมายเอาผู้สิเข้านิพพานอย่างเดียว เฮาบ่สนใจอย่างอื่นนะ พวกบ่รู้ก็เป็นธรรมดานั่นแหละ พวกบ่รู้ก็คือบ่รู้แหละ พวกอยากเฮ็ดก็เฮ็ดไปติ กูบ่ได้ห้ามเด้ กูเว้าให้ฟัง เข้าใจบ่ล่ะ มันห้ามมันก็บ่อยู่ดอก ความคิดของไผของมัน คนเฮาน่ะก็ผูกใส่เสาไว้แท้ๆ ความคิดมันยังไปได้แหม ไม่มีผู้ใดบังคับความคิด ไม่มีผู้ใดบังคับความเชื่อให้เราได้ เข้าใจบ่ล่ะ มันจั่งซั้นแล้ว บุคคลผู้นั้นต้องเข้าไปรู้ไปเห็นเอาเอง สิขนาดหยัง พ่อแม่ลูกก็มีแต่ความรักความปรารถนาหวังดีกับลูกแท้ๆ ตั๊ว ถ้าเขาบ่เฮ็ดเองแล้ว เราจะไปทำอะไรกับเขาได้ เพราะความคิดเขา การสั่งสมของเขา กรรมคือการกระทำเกี่ยวเนื่องกัน สมรู้ร่วมคิดกันมา เลยกระทำร่วมกันมา เลยมาเกิดเกี่ยวกันมา มาเป็นพ่อเป็นแม่เป็นลูกเป็นลุงป้าอาอาวกัน ความสมรู้ร่วมคิดโดยใจเป็นหนึ่งเดียวกัน มาเป็นพ่อแม่ลูกกันเนี่ย สมรู้ร่วมคิดมาแบบนี้ เลยเอิ้นว่ามีกรรมเป็นเผ่าพันธุ์ มีกรรมเป็นทายาทก็เกิดมาร่วมกัน แล้วก็มาสั่งสมต่อ ถ้าผู้ใดอยากหนีออกจากกรรมให้ได้ ก็เข้าสู่สัมมาทิฏฐิก่อนตั๊ว นั่นแหล้ว ศาสนาใดก็ซ่างที่ไม่มีมรรคมีองค์แปด ศาสนานั้นก็หาความพ้นทุกข์บ่ได้ นั่นแหละ เพิ่นจึงว่าพุทธะ แปลว่าผู้รู้ ผู้ตื่น ผู้เบิกบาน รู้แจ้งเห็นจริงตามความเป็นจริงโดยธรรมชาติที่เป็นอยู่ มีอยู่ เห็นอยู่ บ่แม่นไปอย่างอื่น เห็นบ่ แล้วก็เป็นศาสนาที่พึ่งตัวเอง เข้าถึงตัวเอง เข้าถึงความจริงกับตัวเองเด้ บ่แม่นว่าสิไปให้สิ่งศักดิ์สิทธิ์ทั้งใดสิมาดลบันดาลอิหยังผู้ใดได้ ถ้าว่าสิ่งศักดิ์สิทธิ์มันมีจริง มันดลบันดาล แสดงว่ามันเป็นคนลำเอียง แม่นบ่ล่ะ มันเฮ็ดคนปัญญาอ่อนเกิดมาเฮ็ดหยัง มันคือบ่เฮ็ดคนดีขึ้นมาเท่ากันโลด นั่นแหล้ว เฮ็ดคนปัญญาอ่อน คนหัวโตก้นลีบขึ้นมาหยัง เฮ็ดคนไข้คนป่วยขึ้นมาหยัง มันอยู่ไสบักใดอีใดเลย มันเป็นสิ่งศักดิ์สิทธิ์ แม่นบ่ล่ะ มาเบิ่งนี่ กูสิตีนลูบมันให้เบิ่งนี่ มันบ่มีเด้อ นั่นแหละ บ่มี ความงมงาย ความโง่ของเฮาเอง เพราะว่าเฮาบ่เข้าถึงธรรมะของพระพุทธเจ้า เฮาบ่เข้าถึงองค์ความรู้จริงๆ ของพระพุทธเจ้า เฮาบ่ศึกษา เชื่อก็เชื่อคนมีกิเลสหนาตัณหาหยาบคือกัน มันสิเอาอิหยังมารู้ นั่นแหละ ศึกษาโดยพระไตรปิฎก มันก็มีในหั่นเบิดทุกอย่างแล้วอยู่ในพระไตรปิฎกนั่นแหละ เบิ่งเอา พ่อแม่เฮาก็บ่รู้ ความหวาดความกลัว กลัวลูกลำบาก กลัวหลายๆ อย่างแหละ ก็เลยไปพึ่งสิ่งอื่น ซึ่งไม่ใช่ความจริง บ่ล่ะ อันพวกวันที่ อันพวกเดือนปี มันเกิดทีหลังเด้ สิบอกให้ จั่งซั้นแล้ว คนซื่อว่าหมาก็บ่เห่า เป็นคนดีก็มี ผู้ใหญ่หมาก็มี แม่ใหญ่หมาก็มี แต่ว่ามีแต่คนดีๆ เด้ล่ะ เขาเจ้าก็ทำดี พูดดีก็ทำดีนะ เคยเห็นบ่แท็กซี่มึง มีอยู่บ่บ้านมึง อันนั้นแล้วก็จั่งซั่นล่ะ เขาเจ้าเป็นคนดีอยู่บ่ล่ะ หรือเขาเจ้าหาเห่าแต่คน มันบ่แม่นหน้าเนาะ โอ้ โค้งขึ้นมาเรื่องหมานี่ ผู้ใดก็เอาหมามาปล่อยวัดหลายก็เลยเนาะ กระทรวงเกษตรนะ พากันแก้ใหม่ติ หมาขุนส่งนอก ราคาดี รับรองบ่มาเอามาปล่อยก็แล้วกันนา เอาไปขายใส่โรงขุนเบิดคืองัวนี่แหละ มันสิมีตลาดหมาคือตลาดงัวตลาดควาย แม่นบ่เอา จั่งซั่นแหละ เรื่องของห่วงโซ่อาหารนั่นมันธรรมชาติอันหนึ่งคือกัน เข้าใจบ่ล่ะ แล้วแต่ไผสิเข้าใจบ่เข้าใจก็ซ่างเด้ เนาะ ตาสิน นั่นแหละ ให้เข้าใจธรรมชาติ บ้านเกิดตัวเองก็บ่รู้ก็แล้วกัน มีไผรู้ดอก พ่อแม่บอก ปู่ย่าตายายบอก พยาบาลบอก หมอตำแยบอกเด้อ แต่วันตายสิรู้ได้จั่งใดล่ะ ถ้าบ่เข้ามาฝึกธรรมะ นั่นแหละ ฝึกเอามันก็รู้ได้ ถ้าฝึกแล้วนั่นแหละ พึ่งตนพึ่งธรรมในตัวเองนี่แหละ รู้ก็รู้โดยตัวเองนี่แหละ บ่มีผู้ใดบอกได้เด้ วันตายก็เลย นั่นแหละ จั่งว่า หลายๆ คนมีพระประจำวันเกิด แต่ว่าบ่ฮู้ว่ามีพระประจำวันตายเนาะ พระประจำวันตายบ่มีขายดอก เพราะว่ามันบ่มีผู้ใดซื้อ ถ้าพระประจำวันเกิดมีโลดดัก ปางนั่นปางนี่เข้ามาโลดเด้อ ปางก็แปลว่าท่านั่นแหละ ท่าย่าง ท่านั่ง ท่านั่งยกมือข้างหนึ่ง ท่านั่งเอามือทับกัน เลยเอิ้นปาง มันบ่ได้เกี่ยวกันเลย เนาะ จั่งซั่นแหล้ว ขึ้นอยู่กับการกระทำของเจ้าของเด้ ไปเอาอันสิ่งทั้งหลายเหล่านั้นมาหลอกลวงมาขาย มาตั๋วขายกัน แม่นบ่ล่ะ นั่นแหละ คือคนมีพระธาตุนั่นแหละ ก็ยังทุกข์คือเก่าอยู่ แม่นบ่ ได้พระธาตุพระอรหันต์ ได้พระธาตุพระพุทธเจ้าว่าซั่น เดี๋ยวเบิ่งรักษาพระธาตุสูนใส่ผู้นั้นผู้นี้อยู่ เวลาเขาไปเฮ็ดใส่ฮ้านพระธาตุเพิ่นนั่นน่ะ แม่นบ่ จั่งซั่นตั๊ว บ่ได้เกี่ยวกันเด้อ นี่ขึ้นอยู่กับตัวเฮาเอง บ่ได้เกี่ยว ผู้ใดมีพระธาตุก็บ่เห็นว่าสิดลบันดาลให้หอไปได้ไหม เนาะ ที่จริงมันเป็นธาตุทั้งเบิดอยู่นี่ ทุกคนมีธาตุเสมอกันละ 18 แม่นว่าซั่น ที่แรกก็ธาตุสี่ก่อน แต่เขานี่ดินน้ำไฟลมมาผสมกันเข้า แม่นว่าล่ะ ก็มาธาตุตา ธาตุหู ธาตุจมูก ธาตุลิ้น ธาตุกาย ธาตุใจนี่แหละ สามหกว่า 18 ตัว รูป เสียง กลิ่น รส สัมผัส ก็ว่าไปตัวเนาะ รู้จักบ่บุ จักสิมึงพยักหน้า มึงรู้จักอยู่บ่ ธาตุ 18 ตา แม่นบ่ รูป แม่นบ่ วิญญาณ แม่นบ่ ก็ไล่ไปที่ตา หู จมูก วิญญาณ ไปไล่ไปที่ สามหกมันก็ 18 เขาเอิ้นธาตุรู้ ธาตุ 18 เท่านั้นตั๊ว อินทรีย์ 22 พวกสิมาฝึกอินทรีย์นี่นั่นมาหัวมันแท้หือ เป็นจั่งซี้ ไปเอามาแม่ พวกอาจสิมาฝึกอินทรีย์นำอาจารย์นี่ รู้จักว่าล่ะ อินทรีย์ก็คือพวกความมีจิตใจแน่วแน่ ตั้งมั่น และแข็งแกร่ง มุ่งมั่นสู่จุดหมาย ก็เลยเอิ้นอินทรีย์ อินทรีย์ก็มีอินทรีย์ 22 จนสุดท้ายลงปัญญินทรีย์นั่นแหละ รู้จักว่าล่ะ พากันเว้าศัพท์นั่นศัพท์นี่ให้มันถ่วมหมู่ซื่อๆ เด้ เฮาก็ฮู้จักแล้ว อินทรีย์หัวขาว อินทรีย์หัวขาว อินทรีย์นั่น อินทรีย์นี่ เฮาก็ฮู้จักแต่พุ้นแล้ว นั่นแหละ หลายๆ อย่าง พากันงมซาวกับศัพท์นั่นศัพท์นี่ซื่อๆ เด้ หลักปฏิบัติจริงๆ ของเฮานั่นน่ะ เฮาเอานำเพิ่นโลดจั่งง่ายเนาะ สติปัฏฐานสี่ เป็นผู้ระลึกรู้อยู่ในกายนี่แหม อาศัยลมหายใจแหม แต่ว่าอานาปานสติ ยากอยู่แล้ว 16 อย่าง 16 ขั้นนี่ อานาปานสติ 16 ว่ะ โอ้ย อย่ายุ่งอย่ายากหลาย ฟังนี่ไว้โลดบัดนี้ เฮ็ดเป็นหลักของเจ้าของไว้โลด เวลาใดขณะใดครู่ใดนี่ เฮาเป็นผู้ระลึกนึกถึงอยู่ ทำความรู้สึกอยู่กับหายใจเข้าหายใจออก นี่เอิ้นเป็นผู้มีสติรู้อยู่กายในกายเขาอันหนึ่งล่ะ พอลมหายใจนี่แหละเป็นกายอันหนึ่งอยู่แล้ว บ่ได้ว่าแต่กายธรรมดา คนอยู่นำลมหายใจ 99 เปอร์เซ็นต์พุ้นเด้ ตั้งแต่เมื่อเกิด ถ้าเบิดลมก็คือตาย เท่านี้เด้ แต่ว่าบ่มีผู้ใดฮู้จักว่าเจ้าของหายใจอยู่ด้วยซ้ำไป ความคิดก็บ่อยู่ในเจ้าของ ไปหาอยู่ในผู้อื่น ความรู้สึกก็ไปอยู่ในผู้อื่น รักคนนั้นเกลียดคนนี้นำผู้อื่นเบิด พุ้น อยู่นำบุคคลที่รัก บุคคลที่เกลียด หมูหมากาไก่ที่รักที่เกลียดเนี่ย สัตว์ สิ่งของ วัตถุที่มีอยู่และยังไม่มี เบิ่งดูธรรมดาบ่ นั่นแหละ เวลาใดจักฮู้ใด ขณะใดเด้ แต่จักฮู้ว่าความดับทุกข์มันดับแบบใด เป็นผู้มีสติ เนี่ย คือนึกถึง อาศัยลมหายใจตัวเองนั่นแหละ รู้ลมเข้า รู้ลมออกแน่ ลมมันสิเข้ามาในโพรงหูดังเฮานี่ โพรงจมูกเฮานี่ มันสิมีความรู้สึกว่าเย็นอยู่ในกระดูกอ่อนนี่แหม กระดูกอ่อนนี่แหละ รู้ลมเข้า รู้ลมออก นั่นแหละมีสติแล้วส่ำนั้น เป็นผู้มีสติระลึกรู้อยู่ หายใจเข้ายาวก็รู้ว่ายาว ออกยาวก็รู้ว่ายาวแล้ว ในขณะนั้นจิตมันไม่คิดไม่นึกแล้ว ถ้ามันรู้อยู่กับลมจริงๆ นี่ก็ดับภพได้แล้ว เข้าใจบ่ คำว่าดับภพ เมื่อไม่คิด จิตไม่มีที่ตั้ง ความคิดของเฮาบ่ไปหาบุคคลสัตว์สิ่งของที่รักหรือที่เกลียดก็ช่าง ทรัพย์สมบัติที่ยังมีอยู่และยังไม่มีก็ช่าง เพราะว่ามันรู้อยู่กับลม จิตจึงไม่มีที่ตั้ง ความคิดปรุงแต่งเกิดอารมณ์บ่ได้ วิญญาณไม่มีที่ปฏิทิตัง เข้าใจบ่ล่ะ วิญญาณจึงเกาะอยู่บ่ได้ เพราะว่าเฮาบ่มีอารมณ์ความรู้สึกกับสิ่งทั้งหลายเหล่านั้น นี่เอิ้นว่าดับภพแล้ว ส่ำนี้ก็ดี และสมถะกับวิปัสสนาเป็นของตีคู่กัน สมถะทำให้จิตว่าง วิปัสสนาทำให้ว่างจากจิต จักว่าล่ะ งงอีกแล้ว เว้าศัพท์แบบนี้เนาะ สมถะเฮ็ดให้เฮาบ่ไปคิดไปนึกถึงอันอื่นๆ หลายอันหลายอย่าง เข้าใจบ่ล่ะ สมถะนี่ก็คือลมหายใจเข้าหายใจออกนั่นแหละ แล้วเฮามีความรู้สึกอยู่นี่ มันเลยบ่ไปคิดถึงสิ่งอื่นๆ เดี๋ยว มันเลยว่างจากความคิด ส่ำนี้หนึ่ง บ่ได้ยากปานนั้นเด้อ ในขณะนั้นภพเกิดบ่ได้ เพราะความคิดเฮาบ่ไปถึงพุ้น เขาเลยเอิ้นจิตว่าง ว่างจากสิ่งที่มีอยู่ ว่างจากสิ่งที่มีอยู่นั่นแหละ นั่นแหละ เวลาใดขณะใดครู่ใดเฮารู้ลมเข้าลมออก ลมเข้าลมออก แค่นี้ก็พอแล้ว รู้สึกตัวทั่วพร้อม นั่น บัดนี้ เมื่อเฮาอยู่ในกายนี่ คือลมเข้าลมออกนี่เป็นกายแล้ว เห็นบ่ กายในซ้ำนี่ บัดนี้เวทนาก็เกิด บัดนี้ นี่ก็เอิ้นว่าเป็นผู้มีความสงบคือกัน ถ้าบ่สงบมันบ่ฮู้เมื่อคิงเด้ว่าเจ็บแข้งเจ็บขานั่นน่ะ ปวดขาปวดหลังมันบ่ฮู้เมื่อเด้ สังเกตเบิ่งเวลาพวกคนเว้าพื้นกันนั่น ทั้งกินตำบักหุ่ง ทั้งเผ็ด ทั้งเว้าพื้นกัน อุ้ย มันทั้งเหงื่อสัตว์ออก อิหยังกัดก็เกาไปเลย บ่ได้ฮู้เมื่อเด้นั่น แต่ว่าหังเกาไปเลย ความรู้สึกจิตวิญญาณอยู่นำไผ อยู่นำคนที่เฮาเว้าพื้น แม่นบ่ล่ะ จริงหรือบ่จริงเด้อ ทุกคนเป็นแนวนั้นเบิดนั่นแหละ เคยเป็นมาเบิดแล้ว เกาจนว่าบาดเลือดออก บ่ว่ายังบ่ฮู้เมื่อเด้นั่นน่ะ เพราะว่าหยัง ความรู้สึกบ่ได้อยู่ที่ตัวเอง ความคิดไปคิดถึงคนที่เฮาซัง กำลังมันเมากันอยู่นั่นน่ะ อารมณ์ไปเกิดกับพวกนั้น นั่นแหละภพเกิด เกิดแบบนั้น ความรู้สึกที่บ่พอใจ อิจฉาริษยา บ่พอใจ ภาพจินตนาการต่างๆ มันเกิดในเจ้าของ นั่นแหละจิตมโนวิญญาณ นั่นแหละความรู้สึกอันนั้นเป็นตัวภพ รู้จักบ่ล่ะ พอดีช็อกตายตอนนั้น สมมุติว่านั่งอยู่ขอบเตียงจังซี้ กำลังเว้ากันม่วนๆ มันๆ ในเรื่องอันเว้าพื้นคน หลงเอามือมาข่มหงายหลังลงเตียง หัวฟาดพื้นตายลงหั่น ไปนรกเลยนั่นน่ะ จั่งซั้นแหละ นั่นแหละจิตมโนวิญญาณก็ดี เพราะว่ามันบ่มีความรู้สึกตัวในตัวเอง แต่ว่านี่เฮามาฝึก ถ้าอยู่กับลม รู้ลมเข้ารู้ลมออก ความคิดเฮาบ่ไปคิดถึงบุคคลสัตว์สิ่งของ ภพเกิดบ่ได้ นี่ดับภพแล้ว เป็นจั่งซั้น ที่เพิ่น บัดนี้ ลมก็มีมาแล้ว แล้วเฮาประคองไปเรื่อย บัดนี้ เจ็บแข้งเจ็บขาเฮ็ดจั่งใด ปวดหลังปวดแอวเฮ็ดจั่งใด คนที่นั่งสมาธิเด้อ แล้วก็อย่าหลับตา กรุณาอย่าหลับตา มืนตาเฮ็ดแหน่ สลับกันไปสลับกันมาแหน่ อย่าอยู่แต่ท่าเดียวหลาย แล้วก็อย่าเข้าใจแต่ว่าต้องหลับตาหลาย มันเป็นวิธีฝึกที่เริ่มต้นใหม่ซื่อๆ ตะกี้คนบ่ได้เข้าใจเรื่องคำว่าสมาธิ เพิ่นก็เลยบอกว่า เอานั่งสมาธิ ขวาทับซ้าย มือขวาทับซ้ายคือกัน หลับตาลงมันจั่งบ่คิดมาก นั่นเป็นวิธีฝึก มันบ่แม่นของตายตัว บ่แม่นมาตรฐาน เป็นวิธีฝึกซื่อๆ ทั้งเบิดนี่เป็นวิธีนี่ แค่ว่าให้เป็นคนที่มีจิตตั้งมั่น คำว่าสมาธิบัดนี้ ตั้งมั่นคือตั้งมั่นในของเองล่ะ ตั้งมั่นในกาย ตั้งมั่นในลม ตั้งมั่นในเวทนา ตั้งมั่นในจิต ตั้งมั่นในตัวเองนั่นแหละ เป็นวิธีฝึกซื่อๆ เด้อ และถ้าเฮารู้ลมเข้ารู้ลมออก แค่นี้ภพก็เกิดบ่ได้แล้ว เข้าใจบ่ บ่ได้ยากปานนั้น บ่แม่นว่าสิไปเห็นสวรรค์ บ่แม่นไปเห็นนรก บ่แม่นว่าไปฮู้อดีตอนาคต โดยว่าญาณนั้นญาณนี้เด้ บ่ได้เกี่ยวกันเด้กับนั่น ของนั้นเพิ่นอุปโลกน์ขึ้นมา อุปมาอุปไมยให้นัยยะซื่อๆ เด้ เห็นก็แม่นสิเห็นหรือบ่เห็น มันบ่แม่นสิไปเอามาเป็นเครื่องวัดอิหยังกันกับไผเด้นั่นน่ะ ภาษาจั่งซั้น จักกะละ นี่แหละ แค่รู้ลมเข้ารู้ลมออก ภพดับแล้วนะ บัดนี้อาการปีติเกิดก็ให้มันรู้ รู้จักบ่ว่าเอาลมน่ะเป็นที่ตั้งไว้ รู้ที่ไม่มีฐานแห่งการรองรับแห่งความรู้ทั้งหลายอันเกิดขึ้น คือรู้ความคิด ความคิดไปซื่อๆ เด้อันนั้น แต่ว่ารู้ทั้งๆ ที่มีลมเข้าลมออกอยู่นี่แหม มันเลยมีหลัก จักบ่ นั่นแหละ ภพมันเคยเกิดบ่ได้ มันอาการปีติอย่างใดอย่างหนึ่งเกิดก็ซ่าง ลมเป็นหลัก บางทีมันลมหายไปแล้ว มีเฉพาะอาการปีติ ก็เอาความรู้สึกตัวนั่นแหละเป็นหลัก เป็นขันธ์ เป็นขันธ์ของมันไป อย่างใดก็ซ่าง เฮาก็อยู่ในตัวเองอยู่แล้ว นี่แหละเอิ้นว่าสติก็เลย ถึงว่าถ้าลมไม่ได้ อยู่กับปีติก็อยู่ปีติ แต่สิเว้าเรื่องลำดับของฌาน วิตกวิจารปีติเนี่ย ลมเข้า รู้ลมเข้าลมออก แล้วมีอาการปีติ เรียกว่าฌานที่หนึ่ง เข้าใจบ่ล่ะ บัดนี้ลมหายใจหายไป หายเด้ บ่แม่นโตหาย บ่แม่นอิหยังเด้ เวลาใดขณะใดที่เฮาบ่คิดอิหยังก็แล้วแต่นี่ แม่นเฮาสิเฮ็ดหยังก็ซ่าง กินข้าวอยู่ก็เป็นได้ เพราะว่าเฮาเป็นผู้มีสติรู้ปัจจุบันขณะตรงหน้า เข้าใจคำว่าตรงหน้าบ่เนี่ย กินข้าวก็ฮู้อยู่ว่าเอามาใส่ปากนี่แหม บ่แม่นกินข้าวอยู่แต่ว่าความคิดไปหาผู้อื่น คิดออกบ่ล่ะ บางคนกินข้าวอยู่บ่ฮู้ว่าเจ้าของฮอดกินข้าว แต่นี่เฮากินข้าวนี่ เฮาอยู่ปัจจุบันตรงหน้านี่แหม คือความคิดมันก็อยู่ในนี่เลยนี่ ในจับข้าวใส่ปากนี่แหม ความคิดมันแหม อันนี้ความคิดของคนส่วนมากไปอยู่นำบุคคลสัตว์สิ่งของที่รักที่เกลียด นี่แหละ ที่เขาเจ้าฝึกอานาปานาสติมาแล้ว ที่เขาเจ้าเฮ็ดได้แล้วนั่นน่ะ ผู้เขาเจ้าเฮ็ดเป็นแล้วนี่ กินข้าวอาการปีติเกิด บ่มีลมก็ซ่าง ปีติก็เกิด นั่น นี่คือค่อยชินไปเรื่อย ชำนาญไปเรื่อย ตัวที่สามมันสิมีความอิ่มความปลื้ม เฮ็ดหยังอยู่ก็ซ่าง จิตปราโมทย์ เกิดปัสสัทธินะ ความสงบดับเย็นใจในของเจ้าของเองนี่แหม มันบ่คิดบ่นึกไปหาผู้อื่น นั่นแหละ แค่นี้การปฏิบัติทั้งเบิดน่ะ มันบ่ได้แม่นว่าจะไปเห็นนั่นเห็นนี่ มีญาณนั่นญาณนี่ดอก เด้อ จะไปสนใจมันเถาะอันนั้นนะ มันบ่ต่างกับฝันเด้ อันไปเห็นนั่นเห็นนี่นั่นนะ หาลางคน ถ้าสิเปรียบเทียบแล้ว เปรียบเสมือนว่าเอาภาพฝันมาเว้าให้กันฟัง มาเว้าให้กันฟังแล้วก็เกิดกลายเป็นว่าย้องกันเองเด้ มัน โอ้ย ลาวเก่งเด้ ลาวรู้วาระจิต ลาวฮู้อดีต ลาวฮู้อนาคต นั่น ผู้นั้นก็เหลิงหลงไปเลยเด้บาดนี้ เข้าใจบ่ล่ะ จึงบอกว่าอย่าไปสนใจของแถม อันนั้นเด้อ อันหูทิพย์ตาทิพย์น่ะของแถม มันบ่ทิพย์ดอก นั่งหลับตาเห็นแสงวุบวับวับแวบก็เข้าใจว่าตาทิพย์ล่ะ มันละบ่ได้ดอกตัวนั้น เข้าใจบ่ล่ะ มันเป็นของหลอกลวงให้เฮาออกไปคิดเด้อ ขณิกะสมาธิก็อยู่ในปฐมฌาน ทุติยฌาน อุปจารสมาธิก็อยู่ในขั้นที่ว่าเห็นนั่นเห็นนี่ มันสิอุบัติขึ้นมา มันสิเกิดขึ้นมาให้เฮาออกไปคิดนำมัน มันหลอกให้เฮาออกจากความตั้งมั่นในความสงบ เฮาเลยบ่ตั้งมั่นในลมหายใจ อย่าลืมคำว่าสติสัมปชัญญะ ต้องรู้สึกตัวตลอดเด้ บ่แม่นเคลิ้มไปฝันไปแล้วไปเห็นนั่นเห็นนี่เด้ อันนั้นบ่แม่น บ่ถูกเด้อ ผิด เข้าใจบ่ล่ะ นั่นแหละ บ่แม่น เฮาต้องมีสติสัมปชัญญะ รู้สึกตัวทั่วพร้อมอยู่ตลอด แม่นสินั่งหลับตาก็รู้สึกตัวในหลับตา บ่แม่นเคลิ้มไปเห็น แม่นสิมืนตาก็รู้สึกตัวในมืนตา รู้สึกตัวใด รู้สึกตัวอยู่กับลมหายใจเข้าออก นี่ละเอิ้นว่าสติสัมปชัญญะรู้สึกตัว แม่นบ่มีลมบัดนี้ รู้สึกตัว คือเอาความรู้สึกที่มันเกิดขึ้น ที่เฮาเอาอุณาโลมเป็นหลักการในการฝึกนี่แหละ ถ้าอุณาโลมยังเกิดอยู่ ความคิดเฮาบ่ไปไส เข้าใจบ่ เพราะว่าแม่นเฮาสิเฮ็ดงานอยู่ก็ซ่างนี่ พวกหดน้ำต้นไม้ก็หดน้ำต้นไม้นี่ ความคิดมันบ่ไปคิดหาบุคคลสัตว์สิ่งของแหม มันบ่ไปอดีตอนาคตแหม นั่นแหละมันว่างตอนนั้นแหละ นั่นแหละจึงบอกว่าสมถะทำให้จิตว่าง ไม่คิดไม่นึก วิปัสสนาทำให้ว่างจากจิต จักบ่ล่ะ รู้จักบ่ ว่างจากจิตนะ ว่างจากสิ่งที่คิด รู้จักบ่ล่ะ บัดนี้ขั้นสาม แม้นคิดก็ช่าง แต่ว่าอารมณ์เกิดไม่ได้ นั่น นี่แหละตัวนั้น นั่นแหละ แต่ว่าพวกเฮาฝึกไปเป็นลำดับขั้น รู้ในตัวเอง บ่ต้องอิหยังมาก ผู้ใดเป็นผู้มีสติรู้อยู่ คำว่าสติรู้อยู่ หายใจเข้าก็รู้ หายใจออกก็รู้นี่ แค่นี้ อย่าไปอยากรู้อยากเห็นแนวอื่น นั่นเป็นเครื่องหลอกลวง นั่นเป็นสิ่งที่รบกวนความตั้งมั่นของเฮา รบกวนสมาธิ สมาธิแปลว่าจิตตั้งมั่น ไม่ใช่ท่าเด้อบัดนี้ ยืนเดินนอนนั่งได้ทั้งหมด เวลาเดินจงกรมเขาเจ้าเดินเฮ็ดหยัง มันมีความหมายว่าใด เอ้า เดินนี่หลับตาหรือมืนตา มันก็ต้องมืนตาตั๊ว บ่ซั้นก็ตำพุ้นตำพี้ หัวซักหัวขวมไปตั๊ว ก็เดินสมาธินั่นแหละ นั่นแหละ เดี๋ยวอิริยาบถทั้งสี่เป็นที่ระงับเวทนา หมายถึงแก้ความเจ็บปวดทั้งกาย เพราะว่ากายบ่เป็นของเฮา บังคับบ่ได้ บ่ได้เป็นไปตามอำนาจอารมณ์ความรู้สึกของเฮา มันก็ต้องมีความรู้สึกเจ็บปวดแข้งขา ปวดข้อนั่นนี่นั่ง เปลี่ยนท่าเอาตั๊ว นั่นแหละ หันเปลี่ยนท่า แต่ว่าจะเปลี่ยนลมหายใจ เป็นผู้มีสติ รู้ลมเข้ารู้ลมออกนี่ ลมก็เย็นในฮูดัง เข้าออก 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 แต่ว่าท่านั่นลุกไปโลด ย่างไปโลด ลุกไปโลด นั่งไปโลด นั่นแหละ เอาตัวนี้ เข้าใจบ่ล่ะ เอาพวกเฮานี่สวดมนต์อยู่เนี่ย ทำวัตรอยู่นี่เนาะ เฮาทำวัตรอยู่นี่ อิติปิโสภะคะวา อะระหัง สัมมาสัมพุทโธ มันปวดขาเข้าใจอยู่ ทุกคนเข้าใจอยู่แม่นบ่ เพราะว่าเฮามีสติอยู่ตรงหน้านี่ เห็นไหม นี่แหม สติเฮาอยู่กับบทสวดมนต์ ตอนนี้เอาไว้กับบทสวดมนต์ ขาก็รู้เนี่ย ในความรู้สึกนี่ เนี่ย สวดไปนำ เปลี่ยนท่าไปนำได้อยู่บ่ มีคนเฮ็ดเป็นอยู่บ่ แม่นบ่ล่ะ จั่งซั้นตั๊ว บ่ได้ไปโอดเอา โอ้ย กูย้านบาป ถ้าเปลี่ยนท่ากูสิบาป มันแหละมันบาป จักว่ามันกำลังกังวลเร่าร้อนอยู่นั่นนะ เปลี่ยนท่าไปเลยนะ เวลาเฮาขับรถ ร้องเพลงก็ยังได้ แม่นบ่ เอ้า ท่าใดล่ะซั้น คือบ่ไปยืนจับไมค์จั่งซี้อะเนาะ แล้วเวลาเฮาขับรถ สวดมนต์ได้บ่ สาธยายธรรมคำสอนพระเจ้าได้บ่ ก็ได้ สวดไปติ อันธรรมจักรก็ดี สวดไปติกบทกรณีก็ดี แม่นบ่ล่ะ ขับรถนี่แหม นี่แหม นี่แหม เป็นเครื่องอยู่เฮาแหม จั่งซั้นแหละ จึงบอกว่ามันเป็นวิธีฝึก อย่าไปติดวิธีมัน เริ่มต้นแรกก็ต้องนั่งฟังจั่งซี้แหละ เพิ่นบ่เทศน์อยู่เบิดมื้อเบิดคืนดอกนะ เพิ่นให้แนวทาง เพิ่นให้พร จักบ่ พรแปลว่าให้สิ่งที่ประเสริฐ ให้แนวทางการดำเนินชีวิต ให้แนวทางการคิด ให้แนวทางการพูดการทำ ให้แนวทางมรรคมีองค์แปดละไป เว้ารวมโลด ให้แนวทางได้พร บ่แม่นยะถาวาริวหาเด้ อันเพิ่นก็บอกให้แนวทางคือกัน แต่ว่ามันเป็นประเพณีมา ชินมาซื่อๆ ความจริงมันนั่นน่ะ นั่นแหละ มีเฮาให้พรอยู่ผู้เดียวหั่นแหละ นี่กำลังให้พรอยู่นี่นะ นี่แหละให้หนทางอันประเสริฐเด้อ พร แม่นยะถาก็เป็นพรนี่คือกัน แต่คนแปลมันเป็นให้มันเป็นพรเด้อ บ่แม่นว่าต้องว่าจั่งซี้จั่งเอิ้นว่าให้พรเด้ เข้าใจบ่ล่ะ ห้วงน้ำที่เต็มแล้วย่อมยาว สมุทรสาคร แต่ทานที่ท่านให้เต็มดุจดั่งพระจันทร์วันเพ็ญ หมายถึงว่าเฮาให้นี่ อย่าไปหวังผลในทาน อย่าไปมีจิตผูกพันในทาน ความอิ่มเอิบภายในใจมันเกิดขึ้น เป็นดุจดั่งว่าพระจันทร์วันเพ็ญมันเย็น ให้แล้วมันก็สงบเย็นต่างหาก เข้าใจบ่ล่ะ นั่นแหละ จื้อลืมล่ะ ถ้าเว้าอันแนวจำเอานี่มันอยากลืมว่ะ ถ้าเว้าแนวเป็นเองมันลืมบ่เป็นดอก จั่งซั้นล่ะ นั่นแหละจึงบอกว่าปฏิบัติธรรมบ่ยากดอก การได้รู้ ได้ดวงตาเห็นธรรมก็บ่ยากดอก ทั้งเบิดในมื้อนี้ที่เทศน์มานี่ ให้ทุกคนได้ยินนี่ ก็เพื่อให้ทุกคนเข้าใจคำว่าดวงตาเห็นธรรมนั่นแหละ ฤกษ์งามยามดีก็บ่มี วันที่วันเวลาก็บ่มี เดือนนั้น เดือน 1 เดือน 2 เดือน 3 เดือน 4 อ้ายยี่ก็บ่มีเด้อ ชวดฉลูคันเถาะก็บ่มี หรือว่าฤกษ์งามยามดีในการประกอบพิธีอาชีพการงานก็บ่มีดอก คือจั่งว่านั่นแหละ ค่ำหนึ่งช้างแก้วขึ้นสู่ปราสาทคำ โอ้ จะขึ้นบ้านใหม่เด้ ว่าซั่น มันสิขึ้นบ้านใดซั่น สองค่ำฟังธรรมผีป่าช้า สามค่ำใบหน้าคนซน สี่ค่ำความคนบ่ทันเมี้ยน อุ้ย คนเว้าพื้น ว่าเด้ เฮ็ดหยังก็บ่แล้วบ่ดีก็ว่าเด้ เนี่ย ความหมายมันเห็นบ่ล่ะ นั่นแหละ หกค่ำทรงสำเภาไหว้พระ เอานี่แหละ ว่านะ จั่งซั่นแหล้ว บางพวกไปตายก็มี บ่ทันออกบ้านตายก็มี นั่นแหละ จั่งซั่นแหล้ว นี่แหละ ขึ้นอยู่กับการกระทำของเฮาเบิดเด้อ แปลนิดหน่อย 15 ค่ำบ่ดีจักอย่าง มันว่า แม่งบัดนี้ 14 ค่ำชัยปราบชมพูว่า เนาะ 15 ค่ำบ่ดีจักอย่าง มันว่า บ่ดีแม่มึงบอก มันขึ้นอยู่กับความคิดของเฮาต่างหาก เลิกเด้อ ทั้งหลายแหละที่เคยเฮ็ดมา บัดนี้ผู้ใดอยากพ้นจากทุกข์ บ่กลับมาเกิดอีก พยายามควบคุมความคิดของเจ้าของเอง โดยการเอาความคิดของเฮามารู้ลมหายใจเข้าออก แค่รู้ลมหายใจเข้าออก และสุดท้ายมาตายในลมหายใจเข้าออกนะ มันบ่ได้มาเกิดกันแล้วกันนา เอาง่ายๆ พวกเจ้ารู้ดูๆ เอา คิดนึกไปแล้วเนาะ เนี่ย กลับมาลม รู้ลมเข้า รู้ลมออก คิดนึกไปอีกแล้วเนาะ กลับมาเกาะไว้ลมอีก รู้ลมเข้า รู้ลมออก ทำความรู้สึกลมเข้าเย็นอยู่ในโพรงจมูก เย็นอยู่ในกระดูกอ่อนในจะดังของ ซ้ำนี่มันก็อันนั้นแหละนะ มันก็บ่เกิดแล้วนะ มันคิดไปอีกแล้วก็ดึงไปดึงมา เอาไปมันก็อยู่เอง อยู่ไปอยู่มาก็เป็นอัตโนมัติเองตั๊ว นั่นแหละ ว่าซั่นเพิ่นสิว่าทำให้มาก ทำให้บ่อย ทำให้ชิน ทำให้เป็นดุจดังญาณบ่ และเป็นเหตุแห่งความสมปรารถนาพร้อมเด้อ สมปรารถนาหยัง คือธรรมดาล่ะ บางคนก็มีข้อติดขัดอยู่บางอย่าง ในหนี้ในสิน ในหาเงินบ่สะดวกมือ บ่คล่อง คนเป็นเบิดบุญพวกนั้นน่ะ บ่มีความสงบ มีแต่ความอยากกับความอยาก เห็นบ่ล่ะ มันสิเอาอิหยังมามีสติ สิเอาอิหยังมารู้โตได้ สัมปชัญญะได้ เฮ็ดอิหยังเวลาไปติดต่อเรื่องนั้นเรื่องนี้ ความอยากเจ้าของกับตั้งความหวังไว้แล้วนี่ เวลาไปติดต่อเรื่องการเรื่องงานนี่ มันสิเอาอารมณ์ใส่เลย แต่บ่ได้ตามนี้ สูนใส่กันโลด เพิ่งไปกว่าเก่าอีก เอาไปมามานะทิฏฐิเกิดขึ้น เนาะ มึงบ่จักกูซะแล้ว ภาษาส่ำนี้ เอาเลย เอาเต็มที่เนี่ย เลยเสียเวลาไปอื่นอีก นั่นแหละ เลยพานไปเลย เห็นบ่ล่ะ บัดนี้คนที่ทำความสงบมื้อหนึ่งๆ กับมื้อละสามเทื่อ อย่างต่ำเทื่อละนานปานใด วินาทีหนึ่ง เข้าใจบ่ล่ะ คำว่าวินาทีหนึ่ง รู้ลมเข้า รู้ลมออก กับอาการปีติเกิด แค่นี้เท่าเลิก จักบ่ล่ะ แต่ว่าให้มันได้อยู่สามเทื่อ วินาทีเดียวเท่านั้น ถ้าสิเว้าตามหลัก นั่นว่าเพียงแค่รัดข้อองคุลีหนึ่ง จักบ่ล่ะ รัดข้อมือเดียว นี่แปลแล้ว รัดข้อมือเดียว เป็นจั่งซั้น บัดนี้เฮาบ่ต้องไปอิหยังยากดอก เฮ็ดไปตามนี้ เฮ็ดตามใด เฮ็ดตามรู้ลมเข้ารู้ลมออก ปีติเกิดก็รู้ว่าปีติเกิด อิ่มเอิบก็รู้ว่าอิ่มเอิบ สิไห้สิฮ้องก็รู้ว่าสิไห้สิฮ้อง แต่ว่าเอาลมเป็นหลักเด้อ เอาลมเป็นหลัก เอาหลักเป็นรอง เข้าใจบ่ พญาเสน โอ้ย เป็นตาสินอนหลับแท้เด้อ หูก็หนวกแล้ว ยังบ่รู้เรื่องหยังอีก ฮิปโปฟาดกกหูลาวคักโพด หูหนวก เว้าเอาจริงนะ เอาละเด้ งกงักก็แบบ แต่เว้านิทานเรา ตึงกึ้งตาใส่กับสมชายก็ดี สมชายยังตั้งท่าคัก คุบมือใส่ ตาจ้อง อ้าปากใส่เว้ย บักห่าก็เลย น้ำลายก็เหี่ยโยดๆ ลงอีก มันๆ แต่ว่าลมเข้าลมออกเด้อนี่ หงอยไปเด้อ บ่ฟังเด้อ เป็นจั่งซั้น นั่นแหละ การปฏิบัติบ่ได้ยากดอก ยากตรงที่บ่ปฏิบัติ เพราะว่าคิดเอา ส่วนมากสิคิดคาดคะเนเอาแบบนั้นแบบนี้ เฮ้ย บ่แม่นดอกวะ บ่เคยเฮ็ดจักเทื่อ มันสิฮู้จักหยัง รู้ลมเข้ารู้ลมออก แต่ที่สำคัญพวกเฮาสิฝึกจับอุณาโลมเป็นแล้ว เอาอาการปีติไว้กลางคิ้วเป็นแล้ว ให้มันต่อเนื่องแหน่เด้อ ทุกคนถ้าอยากต่อเนื่องนะ อยากต่อเนื่อง ตอนกลางวันเฮาก็เฮ็ดแบบชั่วโมงละแค่วินาทีก็เอา วืบขึ้นมาไปเฮ็ดงานต่อ ไหลไปเรื่อยจนถึงที่สุดคือมานอน ก่อนนอนเด้อ กรรมฐานขี้เกียจเด้อบาดนี้เด้อ แต่ว่าได้ผลมากเลยกรรมฐานขี้เกียจ รู้ลมเข้าลมออกจนว่ามันหลับไปเอง และที่สำคัญอีกหนึ่งคือการตั้ง นี่เรียกว่าอารมณ์จิตสุดท้ายก่อนที่จะหลับเนี่ย เหมือนการฝึกตายเด้ เข้าใจบ่ เหมือนการฝึกตายเลยเด้อพวกเจ้า พวกเจ้าสิบ่เจ็บบ่ปวด ฝึกเอา คนเฮาสิตายนั่นน่ะ ความคิดสิแล่น คนสิบ่ได้ฝึกกรรมฐานนะ สิคิดหาผู้นั้น สิคิดหาผู้นี้ ให้คนนั้นคนนี้มาซอย แล้วก็โวยวายฟูมฟายด่าผู้นั้นด่าผู้นี้เด้ มีแต่ภาพไฟที่สิเกิดขึ้นในตามันน่ะ จักว่าล่ะ มันสูนนรกละอันนั้นน่ะ ภาพไฟ ภาพป่า ภาพน้ำ ภาพหาอยู่หากิน ภาพเขาไล่ ภาพเป็นหัวงัวหัวควาย หาไก่หาเป็ดเด้ แต่ถ้าเฮาฝึกนะ ก่อนที่สิหลับนี่ เหมือนกับการเตรียมตัวตายเด้อ รู้ลมเข้ารู้ลมออกจนว่ามันหลับไป คนเฮาสิตาย ถ้าคนฟังธรรมะหรือฝึกหัดปฏิบัติมั่งนี่ มันก็สิกลับมาลมหายใจเนี่ย มันก็สิตายบ่ฮู้เมื่อ ฮู้จักบ่ล่ะ คือกันเลยกับนอนหลับบ่ฮู้เมื่อ เอ้า ผู้ใดฮู้จักจับหลับได้ เอ้า หลับลมเข้าหรือหลับลมออก แต่พวกเขาฝึกได้เขาฮู้นะ ว่าหลับลมเข้าหรือหลับลมออก ตื่นขึ้นปั๊บ หายใจออกเลยนี่ นี่คือเขาต่อเนื่อง นี่เรียกว่าอารมณ์จิตสุดท้ายก่อนที่จะหลับ เหมือนกับการเตรียมตัวตายเด้อ คนเฮาสิตายกลับมาโลดนี่ กลับ บ่ต้องไปเพิ่งอิหยังดอก บ่ต้องไปคิดถึงหยังดอก คิดถึงลมโลด รู้ลมเข้า รู้ลมออกเนี่ย นี่เรียกว่าอารมณ์จิตสุดท้ายก่อนที่จะหลับ หรืออารมณ์จิตสุดท้ายก่อนที่จะตาย กลับมารู้ลมโลด เป็นการฝึกตายนะ และที่สำคัญถ้าจะให้ต้องการต่อเนื่อง อารมณ์จิตแรกก่อนที่จะลุกจากที่นอน คืออารมณ์จิตแรกที่ตื่น ตื่นปั๊บนี่ ตื่นเข้ากับลมหายใจโลด ฝึกเอาตัว เดี๋ยวมันก็ต่อเนื่องกันเอง ตื่นกับลมหายใจเลย ตามธรรมดาทุกคนนอน มันบ่ทันได้ลุกยืนคองย่องขึ้นดอก มันคิดไปทั่วทีปแล้ว ตั้งแต่มันงัวเงียงัวเงียอยู่พุ้น แม่นบ่ล่ะ มีอยู่บ่ พวกตื่นปุ๊บยืนคองย่องขึ้นโลดน่ะ มีอยู่บ่ บ่มีเนาะ คนซุมื้อนี้แปลกเด้อละ ที่นอนก็หาชุดนอนมาใส่ ผู้บ่มีชุดนอนมันก็ยืนคองย่องอยู่หั่น บ่ต้องนอน เนาะ ตัดสิน เฮ้ย บ่มีชุดนอนว่าซั่น บ่มีมันก็ยืนคองย่องอยู่หั่น เป็นหยัง แม่นบ่ซั่น กูก็งึดหลาย เป็นจั่งซั่นอีหลีเด้ ถ้าว่าใส่ชุดทำงาน เอ้า บัดใส่ตอนนอน มึงคือบ่ทำงานเนาะ มึงคือนอนหลับไปโลด พวกบ้า เป็นจั่งซั่นอีหลีเด้ล่ะ ตื่นปั๊บยืนคองย่องขึ้นโลด บ่มีดอก มันงัวเงีย ความคิดมันไปรอบโลกแล้ว แม่นบ่ล่ะ แล้วจึงบอกว่าฝึกเด้อ อารมณ์จิตสุดท้ายก่อนที่จะหลับ เหมือนคนฝึกตายเด้นี่ ถ้าเฮาสิตาย เฮาเข้าลมหายใจได้ เหมือนกันกับตอนเฮาสิตาย มันสิตายบ่ฮู้เมื่อเลย จักบ่ล่ะ ความคิดเฮาบ่ไปหาพุ้นหาพี้ อารมณ์จิตแรกก่อนที่จะลุก นี่ ความสัมพันธ์มันสิต่อเนื่องของมันเองเด้อ เป็นการฝึกให้ชินในการอยู่กับตัวเอง สมาธิคือรู้สึกตัวทั่วพร้อมอยู่กับตัวเองแค่นั้นเอง มันบ่ได้ไปยาก มันสิมรรคสิผลสินิพพาน มรรคก็อยู่ในนี่แหละ ผลก็อยู่ในนี่แหละ บ่ต้องไปหาดอกโสดาสกิทาคา ก็ซ่างมัน ภาษาซื่อมัน จักบ่ล่ะ และวิธีฝึกลมหายใจเข้าออก จับจุดอนุโลม อันใดพวกเนี้ย ละสังโยชน์ห้าเลยทีเดียว จักบ่ล่ะ อนาคามีเลยเด้นี่ บ่กลับมาเกิดเลย ผู้ใดตายในลมหายใจจึงบอกว่าบ่กลับมาเกิดในโลกนี้อีก อาจจะเกิดอยู่ในสุทธาวาส ก็เกิดซะติ เกิดเทื่อเดียวนั่น เป็นผู้ไปคราวเดียว มาคราวเดียวนั่นนะ นั่นแหละ บางคนก็ไปอยู่ในอุปหัจจะปรินิพพายี โอ้ย บ่ฮู้จักหยังดอก จักสิอธิบายไปหาหยัง แต่ส่ำนี้ก็อ้าปากสิแหว่ มันหยังสูวะ เนาะ ฟังซุมื้อซุมื้ออยู่ นั่นแหละ ผู้ใดตายในลมหายใจได้ บ่กลับมาเกิด มันบ่ไปคิดถึงไผแม่นบ่ เอ้า อะไรจั่งบอกว่า อารมณ์จิตสุดท้ายก่อนที่จะหลับนี่นะ กับอารมณ์จิตแรกก่อนที่จะลุก ให้มันเชื่อมกัน มันเลยเกิดกลายเป็นว่าเฮาเฮ็ดได้ยาวๆ จักบ่ คนที่หลับแบบนั้น อิ่มคือหยังนี่เด้ อิ่มๆ หังบ่แม่นอิ่มแบบกินข้าวเด้ เดี๋ยวสิเอา พวกบ่ฮู้จักหยังก็แบบอิ่มแบบกินข้าวนั่นแหละ จั่งซั้นแหละ นั่นแหละ จึงว่าบ่ยากดอก บาดนี้พวกเจ้าเมื่อลุกไปแล้ว ก็ไปเฮ็ดให้มันต่อเนื่องนำแน่ ได้มั่งไม่ได้มั่งก็ช่างมัน อันนั้นบ่ต้องคุมบังคับ จะลืมว่าคำว่าสติแปลว่าระลึกรู้ในตัวของเอง ของตัวเองในสี่อย่าง รู้ลมหายใจเข้าออก นี่ก็เอิ้นว่าสติสัมปชัญญะแล้ว รู้ในอาการปีติที่ความรู้สึกตัวของตัวเอง นิ่มๆ หน่วงๆ หยังก็แล้วแต่ นี่ก็เอิ้นสองแล้ว จิตในจิต ถึงเมื่อมันความคิดไปแล้วปึ๊บ กำกับมาหาตัวเอง นี่ก็เท่านี้แล้ว คำว่าธรรมคือสิ่งทั้งปวงเนี่ย บ่ควรเข้าไปยึดมั่นถือมั่น หรือว่าสิ่งทั้งปวงเกิดเท่าใดดับเท่านั้น ตายเท่านั้นนั่นเอง มันฮู้ความจริงตัวนี้แหละ มันก็มาอยู่กับตัวเองตั๊ว มันก็บ่ไปพึ่งสิ่งอื่น เลยพึ่งตัวเองนั่นแหละ เอา สมาทาน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุท